డాక్టర్ గారు శ్రవంతి గారు ఇలా అడుగుతున్నారు. మా పాపకి ఇంకా నా పాలే పడుతున్నాను. అయితే నా సమస్య ఏంటంటే పాపకి పాలు పట్టిన తర్వాత బాగా వెక్కిళ్ళు వస్తున్నాయి. వెక్కిళ్ళు తగ్గడానికి పాపాయికి నీళ్లు తాగించలేకపోతున్నాం. అసలు పిల్లలకు పాలు తాగిన తర్వాత వెక్కిళ్ళు ఎందుకు వస్తాయి? పాపకి పాలు తాగిన తర్వాత వచ్చే వెక్కిళ్ళు తగ్గాలంటే ఏం చేయాలి? సలహా ఇవ్వండి అని అడుగుతున్నారు. స్రవంతి గారు, ఈ బర్పింగ్ రావడానికి మూల కారణం ఏంటంటే కొద్దిగా పిల్లలు ఆకలి మీద ఫాస్ట్గా మిల్క్ తాగడం మూలాన, ఓవర్ ఫీడింగ్ మూలాన కడుపులో కొంచెం గ్యాస్ కూడా ఎక్కువైపోయి కడుపుతోని కింద డయాఫ్రమ్ అనేది ఉంటుందండి, దాన్ని ప్రెస్ చేయడం మూలాన ఇకఫ్స్ అనేటివి వస్తుంటాయి. అయినా కూడా ఇకఫ్స్ మూలాన అంత ప్రమాదం ఏముండదండి. అందుకని ఇలా ఇకఫ్స్ ఎక్కువ వస్తే కాస్త పాలు తాపడము ఆపాలి. ఆపి కొంచెం గ్యాప్ తీసుకోవాలి. ఈ లోపున బేబీ పొజిషన్ మారవాలి, కొంచెం నిలబెట్టి పొజిషన్ మారవాలి. పడుకొని పాలు ఇస్తుంటున్నా, వేరే పొజిషన్లు ఇస్తున్నా కొంచెం నిలబెట్టి వెనుక ఈపు నిమరాలి. 6 నెలల లోపు నీళ్ళు ఇవ్వకూడదని చెప్తుంటాము, కానీ 6 నెలల పైబడిన పిల్లలకు ఎక్కీలు ఎక్కువ వస్తుంటే నీళ్ళు కూడా తాపొచ్చండి. వాటర్ బాయిల్ చేసి చల్లగైన నీళ్ళు కాస్త స్పూన్తోని పట్టేది ఉంటే కూడా ఇవి తగ్గిపోతుంటాయి. నీళ్లు తాపినాక కూడా, బర్పింగ్ చేసినాక కూడా ఇకప్స్ పదే పదే వస్తూ తగ్గకుంటుంటే డాక్టర్ను సంప్రదించడం మంచిదండి.